হয়, আগন্তুক যি হ'বলগীয়া 23 তাৰিখে যি গণসমাৱেশ, তাতে প্ৰদীপ নাগ, জাতীয় প্ৰদীপ নাগৰ গোটৰ বা ৰেজন সৰা গোটৰ আমি কিন্তু তাতে আমাক সমৰ্থন নাই, আমি তাতে নাই। কিয়নো আমাৰ চেপাৰ 36 আন্দোলন চলি আছে, আমাৰ জনজাতিকৰণ হ'ব গৈ আছে। আমি 115 জাতিক বিচাৰি আছে। আমাক স্পষ্ট যেতিয়ালৈকে নকৰে, এইটো আন্দোলন বা গণসমাৱেশ আমি কিন্তু স্পষ্টকৈ ইয়াত আমি নাই, আমি সহযোগ নকৰোঁ। কিয়নো আমাৰ নিজস্ব ৰাইট আছে। আমাৰ 115 জাতি বিচাৰে, কাক কাক বিচাৰে আমাক স্পষ্ট কৰিব লাগে। যেনেকৈ আমাৰতো আৰ্জিয়াত গৈছে, ৰিপৰ্ট গৈছে, একৰ্ডো হৈছে, সেই হিচাপে চুক্তি হৈছে অসম চৰকাৰ, ভাৰত চৰকাৰ আগতে। গতিকে সেই চুক্তিৰ মতে আমি আগুৱাই যাম। কিন্তু 115 জাতি কেনেকৈ কাউণ্ট হয়, কেনেকৈ আমি চিনিও নাপাওঁ। গতিকে স্পষ্ট যেতিয়ালৈকে নকৰে, আমি কোনো ধৰণৰ সহযোগ নকৰোঁ। সবমানকে জোহার। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা ঢেকিয়াজুলি আঞ্চলিক সমিতি হয়কে আপনি মানকে জানাক লাই খুঁজ যাহি যে কাইল আনে वाला 23 তারিখ যে গণহুঙ্কার আমার ঢেকিয়াজুলি মে পাই থাই, ওটাকে हमनी প্রয়াত আদিবাসী জাতীয় নায়ক প্রদীপ নাগ তথা রেজান হরক गुट से हमनी कोनो धरन के समर्थन नहीं करी। काहे कि हमनी के देखे লাই যাবই, ই আন্দোলনটা টোটালি রাজনীতিক আন্দোলন হয়ে আহে। আর যে নাকি নিজেকে পরিচয় दिया है সদৌ অসম আদিবাসী ছাত্ৰ সন্থা শোণিতপুর जिला के सभापति हिसाब में, वो खुद নিজে आनंद ताती भोटपाड़ा पंचायत में प्रेसिडेंट खेल के हाई रे हाराल पीछे आज নিজেকে का रकम वो सभापति हिसाब में परिचय देला। थोड़ा तो लाज लागे लगी ना যে आशा के संविधान है, संविधान নাকি কোন संविधान के মতে ছাত্র সংগঠন একবার রাজনীতি খেলাল পিছে ছাত্র সংগঠন মে ঢুকে পারি নাকি? আর একটা সেকেন্ড কথা হয়ে গেল, আদিবাসী জনগোষ্ঠী আদিবাসী হিসাব মে হে এসটি হয়েছে, কোনদিন চা জনগোষ্ঠী হিসাব মে কোনদিন দাবি নি কে রে। সেখানে हमनी একটা কথা স্পষ্ট বইলাই, हमनी आसाम के तथा भारत के मूल निवासी লাগি, যে নাকি আমি আদিবাসী জনগোষ্ঠী লাগি। আদিবাসী জনগোষ্ঠী কে যদি সরকার এসটি দেখ আহে তো सीधा सीधी দে, জনটা নাকি संविधान के आरजीआई के मते हमनी जितना किने हमनी एसटी पाइला, जितना किने हमनी एससी पाइला, उमान के हमनी के एसटी एससी के মর্যাদা তোকে দেখ বইলাই हमनी सीधा কথা। আজকের জনটা আন্দোলন हमनी देखे के যাবই, कांग्रेस सरकार के दिन में हमनी के एमएलए रहा, मंत्री रहा, साथ में भीमानंद ताती हमनी के जे नाকি विधानसभा के अध्यक्ष रहे, वो अध्यक्ष रहा सार्थ हमनी के आदिवासी के लागिन कोनो दिन मात नहीं मतला। আইজ উমান যে আদিবাসী के नाम লিখে জনটা নাকি গণহুঙ্কার পাতে খোঁজা থাকে, উমান কি করে খোঁজা থাকে? আজ आदिवासी जाय जितना बुड़बक नखे, हमनी 70 बछर कांग्रेस के देखली, बीजेपी के भी हमनी देखली, কিন্তু हमनी के कोनो सरकार हमनी के कोनो अधिकार के हमनी के नहीं देहे। से काরণে हमनी सीधा स्पष्ट কথা, हमनी के कांग्रेस की भी bye bye, BJP की भी बाय बाय। हमनी के निजा बुबिया के निजर राजनीतिक दल है, जौनटा नाকি हमनी बीटीआर इलेक्शन में अपने मन के हमनी उदाहरण स्वरूप में दिखाई दिली। और अब हमनी एक बार विधानसभा इलेक्शन में भी এইটাকে हमनी ऑल आसाम में हमनी के कैंडिडेट खिली, ওটা सीधा কথা। जोहार।